휴가. 아유, 이불을 2개나 덮었어. 갔다 올게. 이제 웬 캠이에요? 아, 저 유튜브 그러면 지금 지역을 계약식으로 좀 바꾸실 텐가? 계약을 찍었다 오늘. 근데 구도 거의 뭐 그 뛰어오는 거 신나게 뛰어오는 것도 찍혔어. 근데 구도가 그것이 알고 싶다였어. 미국에서
보니까 유튜브에 영상을 한다더니 그때 담당자가 그러면 이거 좀 지연아, 비타민 B 먹자.
여기? 어디가? 아이고 아이고. 아이고 누나 여기. 기념일 후기를 시작해 보도록 하겠습니다. 어디부터 시작하면 좋을까요? 어디 갔냐부터 얘기하면 될까요? 궁금하기는 하지만.